गली का गणेश, माँ गली का गणेश रो गणपति पप्पा मोरिया पूरे के बोल। మా గల్లీగా గణేష్ దగ్గర అయితే పూజ స్టార్ట్ అయింది. Day 1 first day. Hello guys, welcome back to our channel riding lover Anil. మా గల్లీగా గణేష్ దగ్గర అయితే పూజ స్టార్ట్ అయింది. డే 1 ఫస్ట్ డే అయితే పూజ స్టార్ట్ అయింది. సో ఒకసారి అదైతే చూసేద్దాం చూడండి. మా గల్లీగా గణేష్ కొత్త పెళ్లి కొడుకు. లక్ష్మీశ్వరి నామధేయస్య దుర్గా నామధేయస్య హేమంత కృష్ణ నామధేయస్య సహ కుటుంబస్య గోత్ర యోగ శుభతమస్తస్య భాగయతే హరః వృషదేవమహతరః తస్మారంగ భాగభోజ శిక్షయా ఇతి ఆపో జయధాజనః శ్రీ మహాగణాధిపతకే నమో నమః. ఐత్రాయుర్భవతాభ్యో నమో నమః. సిద్ధార్థ సమర్పయామి. స్నానానంతరే శుద్ధ ఆచమనీయాన్ని సమర్పయామి. వస్త్రార్థం నక్షత్రాన్ని సమర్పయామి. శివసూత్రాన్ని వేదాన్ని నక్షత్రాన్ని సమర్పయామి. సమర్పయామి. ఫల ఆ పుష్పాయ పుష్పైః ఫలోదకేనాస్నాపయామి. శ్రీ మహాఘనాధిపతయే నమో నమః. ఫలస్నానానంతరం శుద్ధోదకస్నానాన్ని సమర్పయామి. వినాయక స్వామి దేవతాభ్యో నమో నమః. ఓం నమో భగవతే రుద్రాయ. ఓం నమస్తే శివతమా శివం భోగభేదనహోర్భమురకే ఆదిరుద్రశివాతనోరఘోరాపాపకాని దయానస్తనురాశంతమయా గిరిశం తారుషామహి ధ్యామికం గిరిశం తమస్తే శివాంగిరిప్రకాం కురుమాదిం శ్రీపురుషావధామహే తథా సర్వవిఘ్నపరవిష్ణవంతమనాథ అజ్ఞోపతిమస్తాపసమోధైర్యోషః అహేష సర్వాన్ సర్వాశయా తదాన్యః అసవ్యస్తామ్రో అర్ణసముద్రమంజలః ఏతే తాగ్గూడదు అలా పెట్టాలి. శుద్ధోదకః స్నానం. దూతానంతరే శుద్ధ ఆచమనీయాన్ని సమర్పయామి. శ్రీ మహాగణాధిపతయే నమో నమః. తీసుకోరా రే. తిరగండి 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 తిరగండి. దుర్గమ్మ అమ్మలో కడిగోడు. యాన్న పని చేసినట్టున్నావులే మదన్న, నాకు అర్థమైంది. ఏంటంట రిషిత రిషిత ఏడ్సాకలే వీడియో తీస్తున్నా బాగా. మొక్కు దేవుని మొక్కు, యూట్యూబ్లో వస్తా, యూట్యూబ్లో వేస్తా. నేను వేసిన్నా కాదు కాదు యూట్యూబ్ నేను వేసిన్నా. ఎవరు చెప్పింది నీకు? వేసేసాడు, బాగా వేసేసాడు. వీడు సగం తిన్నిగా సరిపోయింటది. వీడు సగం తినింటాడు. వీడు మొత్తం తినింటాడు. వీడు మొత్తం తినింటాడు. వీడు పంచరా అంటే చూడు అమ్మ జీవితం. వీడు తిన్నిగానే సరిపోతుంది మొత్తం. వీడైతే నాలుగోసారి పంచామృతం తాగడం, తాగుతూనే ఉన్నాడు ఈయన ఉండి. ఎవరురా నువ్వు, ఇంత టాలెంటెడ్ ఉన్నావు? భక్తులకు ఇవ్వాలి రే, నీకు కాదు రే, తాగనీక రే. నువ్వు తాగినావు కదా, భక్తులందరూ నన్నే తీసుకోమంటారు. వీళ్ళు పూజకు వచ్చినట్లేదు, తిన్నికి వచ్చినట్టుంది వీళ్ళు. వాడు తప్పించుకున్నాడు, సీమ్ పడుతుంది, లేకపోతే వాడు తక్కువడు కాదు. సో గాయ్స్, మొత్తానికి మన గల్లీగా గణేష్ దగ్గర అయితే పూజ అయితే అయిపోయింది. దానికి మన సాక్షి గణపతి టెంపుల్ దగ్గర వచ్చేసాం. గణపతి పండుగ సందర్భంగా మన శ్రీశైలం ఎంట్రన్స్లో సాక్షి గణపతి టెంపుల్ ఉంది కదా, టెంపుల్లో డెకరేషన్ కానీ పూజ కానీ హైలైట్ చేస్తారు. చూపిస్తారు చూడండి మీరు కూడా. ఫ్రెండ్స్, ఇది మనం ఇటు స్ట్రైట్ వెళ్ళి దర్శనం చేసుకుని అటు చుట్టూ తిరిగి రావాలి. టెంపుల్లో ఉంది సాక్షి గణపతి టెంపుల్, చాలా బాగా డెకరేషన్ చేశారు మొత్తం.